บ่ฮู้ว่าเฮ็ดจั่งใดดีแล้วท่านเอ๋ย งานก็บ่คืบ เงินก็บ่มี รู้สึกคือชีวิตมันตันแท้ ฮู้บ่ท่าน ชีวิตมันบ่แม่นทางเรียบ มันคือทางดินเด้อ ยามฝนก็เปื้อน ยามแล้งก็ฮ้อน แต่คนใจสู้ก็เดินต่อได้อยู่ แต่ว่าข้อยเพลียแล้วท่าน มันคือสิหมดแรงแท้เด้ เฮ็ดดีปานใดก็คือบ่มีไผเห็นค่า อันแน่ คนดีเขาบ่ได้เฮ็ดเพราะอยากให้คนเห็นดอกท่าน เขาเฮ็ดเพราะใจมันดีอยู่แล้วต่างหาก เจ้าลืมเบิ่งตัวเองบ่ ว่าผ่านมาหลายปีก็ยังยืนอยู่ได้ แต่ยืนแบบคนเดียวมันเหงาแท้เด้ท่าน บ่ต้องยืนคนเดียวดอกท่าน ตั้งแต่มื้อนี้ไป มีข้อยยืนอยู่ข้างๆ เด้อ เวลามันบ่ดี ก็พัก เวลาพร้อม ก็ลุกขึ้นใหม่ เฮาเป็นคน บ่แม่นหุ่นดิน ท่านเจ้าว่าจริงบ่ว่าสิอยู่ข้างข้อยแท้ ๆ จริงแท้เด้ ใจคนเฮามันต้องพึ่งกัน ยามเจ้าล้ม ข้อยดึง ยามข้อยอ่อน เจ้าก็ยื่นมือให้ เฮาก็สิไปฮอดฝั่งนำกัน ขอบใจเด้อท่าน ฟังเจ้าพูดแล้ว ข้อยอยากลุกขึ้นสู้ต่ออีกจักเทื่อ นั่นล่ะ บ่กลางที่ข้อยฮู้จัก มื้อหน้าให้เจ้าจำไว้เด้อ ดินมันบ่ลืมเมล็ดที่พยายามงอก สวรรค์ก็บ่ลืมคนที่บ่ยอมแพ้ เรื่องนี้สอนว่า กำลังใจที่แท้จริง บ่ได้มาจากคำใหญ่โต แต่มาจากคนตัวเล็กๆ ที่บ่ยอมปล่อยมือจากเฮาในยามมืดมน